ఫ్రెండ్స్, ఈరోజు మనం ఈ వీడియోలో చేయబోయేది ఏంటిదంటే ఎల్జీ ఫ్రిడ్జ్. ఈ ఫ్రిడ్జ్లో లైట్ చేంజ్ చేయాలి. అంటే దీంట్లో ఉన్న లైట్ రావట్లేదు. చూడండి ఫ్రెండ్స్, అక్కడ పవర్ అయితే ఉంది, చూడొచ్చు మీరు. ఇంకో ఫింగర్ పెట్టాను కదా, ఆన్లోనే ఉంది. ఇది లైట్ రావట్లేదు. ఓకే, ఇప్పుడు మీరు ముందుగా ఏం చేయాలంటే ఆఫ్ చేసుకొని తీయండి. ఓకే ఫ్రెండ్స్, ఇప్పుడు నెక్స్ట్ చేయాల్సింది ఏంటిదంటే ఓకే ఫ్రెండ్స్, ఒకసారి ఇక్కడికి రండి. నేను ఫ్లాష్ ఆన్ చేస్తున్నా. ఇక్కడ మీరు ఫోకస్ చేయండి, ఇది లైట్. ఓకే ఫ్రెండ్స్, ట్రైన్ కొంచెం బయటికి తీసుకోండి. మీరు చేతిని చూస్తున్నారుగా, ఇలా పట్టుకొని కిందికి గుంజండి, వచ్చేస్తుంది మీకు. హ్యాండ్ ఇలా ఉండాలి. ఓకే, యాంటీ క్లాక్ వైజ్. ఓకే, ఇది మన బల్బు. చూడండి, ఫిలమెంట్ లూజ్ అయింది, ఇంకోటి ఫిలమెంట్ కట్ అయిపోయింది. ఓకే ఫ్రెండ్స్, 240 volts 10 watts. ఓకే ఫ్రెండ్స్, మీరు క్లోజ్ చేయండి. ఇప్పటి వరకు క్లోజ్ చేసుకోండి. ఇప్పుడు ఈ బల్బుని మనం తీసుకుందాం. ఓకే ఫ్రెండ్స్, ఇది కూడా వర్పూల్ లైట్ అనేది. ఇది మనకి వోల్టేజ్ ఒక్కటి కరెక్ట్ అయితే అయిపోతుంది. మీరు ఏం టెన్షన్ పడనక్కర్లేదు. ఇది ఫ్రెండ్స్ వర్పూల్ అంటే కంపెనీతోటి మనకి ఏం సంబంధం ఉండదు. మనకు బల్బు ఒకటైతే చాలు, సేమ్ వోల్టేజ్ ఉంటే చాలు. ఓకే, మీరు ముందుగా దీన్ని ఓపెన్ చేసుకోండి. దీంట్లోనే వేసేయండి, పర్వాలేదు. ఓకే ఫ్రెండ్స్, ఓపెన్ చేసుకోండి. ఇప్పుడు క్లాక్ వైజ్ చెప్పుకోవాలి. ఓకే, చూడండి. ఓకే, ఇలా చెప్పుకోవాలి. కొంచెం పెట్టండి. ఓకే, మళ్ళీ ట్రైన్ గుంజండి, పెట్టండి. ఓకే ఫ్రెండ్స్, ఇలా మీరు రౌండ్ని తిప్పండి. ఓకే, ఇప్పుడు ఆన్ అయింది. ఇది ఉన్నది కదా, లైక్ దిస్. క్లీన్ చేసుకోండి. ఓకే, ఇది మీరు లోపలికి కనుక్కొని ఫ్రిడ్జ్ క్లోజ్ చేయండి. ఓకే, డన్ ఫ్రెండ్స్, బాయ్. సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేసుకోండి, షేర్ చేయండి. మీరు కూడా ఇంట్లోనే లైట్ చేంజ్ చేసుకోవచ్చు.
ఓకే ఫ్రెండ్స్, బాయ్.